자, 오늘 여러분들이랑 저도 같이 연습을 하려고 이렇게 나왔는데요. 구독자분들, 스코어를 줄일 수 있는 좀 더 실질적인 방법을 좀 설명을 해드리려고 해요. 제가 하는 연습 그대로 따라 하시면 돼요. 자, 어드레스 했으면, 자, 우선 백스윙을 너무 크게 가려고 하지 말고 백스윙 때 배꼽이랑 팔이랑 같이 움직이면서 하프스윙 정도만 가주세요. 이렇게 하프스윙 정도 갔을 때 우리 체중이 오른발에 한 60%, 70% 정도 실리면 좋은데, 이때 문제는 상체를 이용해서 움직이려 하지 마시고 그 상태에서 회전을 해가지고 체중이 오른발에 어느 정도 오는지를 조금 한번 느껴보세요. 절대 상체가 밀려서는 안 돼요. 자, 회전 했을 때 손은 한 명치 정도까지만 가주시고, 자, 하나, 그리고 하체를 이용해서 공을 치는 거예요. 이때 중요하게 생각해야 되는 점은 어깨의 힘을 최대한 빼자. 우리 지금 스윙을 작게 하고 있잖아요. 훨씬 더 풀스윙보다 쉬우실 거예요. 그러니까 이때 집중해야 되는 것만 집중하시면 돼요. 자, 어깨에 최대한 힘을 빼자. 다시 어드레스 해주시고, 자, 백스윙 때 배꼽 회전해서 하프스윙. 임팩트 때 어깨 힘 최대한 뺀 상태에서 몸통이랑 같이 툭. 자, 힘 빼주는 게 중요해요. 아마 여기에서 백스윙 때 체중이 힙이 밀려서 오른쪽으로 가시는 분들이 분명히 계실 거거든요. 자, 회전해서 체중이 오른쪽 가는 거 느껴주고, 어깨 힘으로 땅 치는 게 아니라 어깨 힘은 최대한 빼주고 팔이랑 몸이랑 같이 있다고 생각을 해보는 거예요. 처음에 이 정도 구간에서는요. 자, 이 정도 구간에서는 팔이랑 몸이랑 같이 움직인다, 이런 느낌을 좀 더 주시는 거예요. 자, 여기서 다시 백스윙 때 회전. 그렇죠. 하체를 이용해서 툭. 하체로 리드하는 거를 배우시고 상체 힘을 빼서 이때 치고 나서 왼발의 체중이 80%에서 90% 정도 오는 거, 이 두 가지를 느껴보는 거예요. 자, 어깨에 늘어뜨리고, 최대한 늘어뜨리고, 늘어뜨리는 데 집중. 회전. 하체를 이용해서 툭. 이렇게 해서 공을 최대한 똑바로, 그리고 정타를 내려고 계속 노력하세요. 회전. 체중 오른쪽 왔으면 툭. 좋아요. 자, 여기에서 의문점이 드는 게, 제가 여러분들한테 해드렸던 말들 중에 백스윙을 올라가면 팔과 어깨를 분리해야 된다, 몸이랑 같이 움직이면 안 된다라고 얘기를 했는데, 지금은 같이 다니는 연습을 하고 있잖아요. 자, 이렇게 하는 이유가 뭐냐면, 팔과 어깨를 분리하는 이유는 올라가서 다운스윙 때 이 힘으로 공을 치기는 사람들한테는 무조건 팔을 분리하는 연습을 먼저 시켜줘야 되고, 이게 됐다면 원래 순서는 백스윙 턴, 자, 수직 낙하 시켜주고 여기서부터는 하체로 리드해서 스윙, 그리고 피니시를 넘어가는 게 아주 기본적인 매뉴얼이에요. 그래서 우리가 마지막 단계를 먼저 연습을 좀 해보는 거거든요. 자, 어깨 힘 빼고 하체로 움직여서 이 느낌으로 연습을 해주는 거죠. 자, 몇 개 계속 같이 치실게요. 자, 백스윙 회전, 체중 오른발, 하체로 리드. 자, 이렇게 치면 공이 생각보다 굉장히 똑바로 갈 거거든요. 굳이 이렇게 치는데 공이 오른쪽 왼쪽으로 갈 이유가 없어요. 그쵸? 자, 백스윙 턴, 회전, 체중 오른발 왔으면 하체 이용해서 툭 쳐서 팔과 몸이 같이 다니는, 여기에서 문제는 상체와 팔이 같이 다니는 게 아닌 하체를 이용해서 팔과 몸이 같이 다니는 느낌을 연습을 해주는 거예요. 절대 우리가 전에 했던 내용과 다를 거 하나도 없는 거거든요. 마지막 단계인 팔이 정확하게 분리가 됐다면 하체로 리드해서 인사이드로 가져오는 이 부분을 계속 하는 거니까 이 부분을 계속 따라해 보세요. 여러분들이 실질적으로 필드를 나가서 방향성과 정확성이 훨씬 더 좋아질 거예요. 자, 백스윙 턴, 하체로 리드. 그렇죠. 저는 이렇게 했을 때 상체의 힘을 최대한 빼는 연습을 지금 하고 있는 거거든요. 여러분들도 그거 잊지 말고, 자, 계속 어깨 힘 빼고 백스윙 턴. 이때 체중이 왼발. 아까 전에는 제가 몇 개는 정타가 사실 잘 안 났었어요. 근데 저도 계속 하다 보니까 정타가 잘 나죠. 여러분들도 지금쯤 이 정도 연습했으면 정타가 조금씩 나고 계실 거거든요. 요렇게 충분히 한 10분 정도 더 연습을 하시고, 지금 요거를 한 번 더 반복을 하세요. 제가 한 만큼. 자, 요게 됐다면 이제 다음 단계인 다운 블로우를 연습을 해야 돼요. 실제로
제가 필드에 나가서 레슨을 해보면 스코어가 안 나는 이유가 비거리가 안 나가서 그래요. 자, 비거리라는 건 스윙 스피드가 빨라야 되고 공에 전달되는 힘이 강해져야 돼요. 자, 근데 스윙 스피드를 단시간에 늘릴 수 있냐라고 했을 때 불가능해요. 예를 들어서 이거랑 똑같아요. 고음이 안 올라가는 사람이 단번에 어떤 방법을 가르쳤다고 갑자기 고음이 올라가지 않는 것처럼 스윙 스피드라는 건 계속 트레이닝을 해야 돼요. 그렇지만 우리가 그래도 비거리를 많이 내보내야 되잖아요. 그러기 위해서 가장 우리가 할 수 있는 방법은 정확한 로프트로 공을 맞추는 거예요. 정확한 로프트로 공을 맞추는 건 제가 생각했을 때 그렇지 못한 사람과 한 20m 정도는 차이가 나거든요. 우리가 실제로 파4에 나가서 드라이버를 치고 드라이버가 200m를 쳤다고 하면 대부분 150m, 뭐 160m 이런 게 많이 남을 거란 말이에요. 그런 데에서 사실 150, 160을 보내지 못해서 투혼을 못 시키면 스코어를 줄일 수가 없잖아요. 그래서 거리를 내보내려면 우리가 7번 아이언으로 150m를 치려면 무조건 다운블로우를 할 줄 알아야 돼요. 그래서 다운블로우를 하는 방법을 두 번째로 우리가 연습을 할 거예요. 자, 다른 거 생각하지 마시고요. 최대한 이 공을 낮게 보내는 느낌으로 연습을 해보세요. 팔로우 스루를 낮게 가는 거예요. 자, 단 우리의 느낌은 백스윙을 올라가서 자, 어떤 느낌이냐면 힘으로 상체를 이용해서 낮게 보내면 공이 왼쪽으로 낮게 가요. 그게 아니라 최대한 우리 팔의 감각을 유지해서 자, 오른팔은 올라가서 무장구를 바닥으로 친다는 느낌. 자, 왼손등이 타겟을 보는 느낌으로 오른손을 빨리 써버려서 스쿠핑이 생기는 게 아니라 그대로 가져와서 앞에다가 퉁 떨어뜨려서 공을 최대한 낮게 보내보세요. 대신 공을 똑바로 낮게 보내야 돼요. 자, 낮게 보낸다면서 이런 식으로 왼쪽으로 낮게 보내는 게 아니라 자, 제가 보여드릴게요. 자, 그대로 가져와서 땅 해서 공을 이렇게 낮게 보내야 돼요. 제 팔로우스를 보면 걷어 올리거나 뭐 위에서 상체를 쓰는 힘이 아닌 그냥 팔을 이용해서 퉁 떨어뜨려서 공을 이렇게 낮게 보내잖아요. 요 느낌을 알아야 돼요. 요 느낌에서 아마 여러분들 굉장히 흥미를 많이 느끼실 거예요. 왜냐면 이렇게 치다 보면 내가 한 번도 쳐보지 못한 그 손맛이 느껴지거든요. 한번 연습을 해보세요. 자, 계속 해볼게요. 백스윙 올라가면 탕, 백스윙 올라가면 오른팔이 임팩트 때 펴지는 게 아니라 좀 더 가져와서 앞에서 펴질 수 있게, 뭐 동전 같은 게 있다면 동전을 앞에다 두고 팔로우 스루가 똑바로 혹은 한시 방향으로 갈 수 있게 연습을 해주세요. 하다 보면 자꾸 손이 이쪽으로 올 거거든요, 헤드가. 그래서 앞에 동전 같은 거 하나 두고 그 방향으로 친다 생각하고 툭 이렇게 해서 공을 낮게 보내면 공이 로켓처럼 날아갈 거예요. 조금 더 익숙해지게 우리 같이 몇 개만 더 해볼게요. 땅 쳐서 최대한 낮게 저렇게 나가고 있죠. 다시 한 번 더 빼고 땅 낮게 이렇게 공이 똑바로 가기 시작한다면 이제 우리가 1단계에서 연습했던 그 동작을 같이 접목시켜 보는 거예요. 자, 백스윙 회전, 오른발 체중 왔죠. 그럼 여기에서 하체까지 이용해서 낮게. 사실 골프는 이게 거의 전부거든요. 이 구간에서 이 구간까지 어떻게 움직이냐, 이 구간에서 이 구간까지 처음 스타트가 회전으로 가느냐 스웨이로 가느냐, 이 차이와 다운스윙 때 상체를 쓰느냐 하체를 써서 정확한 궤도로 들어오냐, 사실 이게 거의 전부예요. 그래서 연습을 해보는 거예요. 자, 턴 낮게 보내면서 하체, 그러면 채를 걷어 올리는 힘은 하나도 없이 모든 힘은 위에서 아래로, 뒤에서 앞으로, 자, 뒤에서 앞으로 쓰게 되고 걷어 올리는 건 앞에서 위로 쓰는 거거든요. 자, 그래서 이 힘을 위에서 아래로 한시 방향으로 쓰는 이 느낌을 아셔야 돼요. 자, 지금 아마 연습을 안 해보신 분들은 뒤에서 앞으로 움직이는 느낌을 아직 못 느끼실 거거든요. 근데 실제로 해보면 이게 뒤에서 앞으로 들어야지만 정상적으로 공이 똑바로 간다는 걸 느끼시고 계실 거예요. 자, 다시 만약 위에서 이쪽에서 낮게 들어오면 공은 계속 왼쪽으로 가요. 자, 그래서 중요한 점은 뒤에서 앞으로 하면서 낮게,
지금 여러분들도 느끼겠지만 공이 그냥 찰떡같이 맞거든요. 이 느낌을 느끼는 게 굉장히 중요해요. 자, 이 두 단계는 여러분들이 한 80대를 치기 위해서는 필수적으로 해야 되는 연습이고, 이 부분은 어떻게 보면 지금 가장 필드를 많이 나가는 시점에 항상 해야 되는 연습들이에요. 우리 여태까지 스윙을 많이 교정했다면 이제 실질적으로 도움이 되는 스코어를 줄일 수 있는 이 방법으로 여러분들 오늘 한번 연습해 보시면 좋을 것 같습니다. 자, 그러면 오늘도 제 영상 끝까지 봐주셔서 감사드리고요. 오늘 레슨에 대해서 또 궁금한 게 있다면 댓글에 남겨주시면 제가 영상으로 만들어서 답변 드리도록 하겠습니다. 감사합니다.